Hello everyone, this is Nikita from Department of Journalism. Today we are here at Usmania University Arts College. Let us know the resolutions of 2024 from our students and co-folks at university. So let us interview some of our friends. Hi. What are your plans for the coming year? My plans are, I didn't even think about it because the 2023 was so fast. So I didn't think about my resolution yet. Thank you. Hello. What are your best memories in 2023? Getting into this university and getting admission in this university is the biggest memory, and good thing happened to me in this year, and there are many life lessons I have learned. Yeah, thank you. Thank you. What are your resolutions for the next coming year? I don't have such resolutions. I just wanted to go with the flow. Okay, thank you. What are your best memories in the past 2023? Okay, so like best memory for me is like coming to Hyderabad from North India and like experiencing the cultural difference. And my plan is also to like for 2024 is to like explore more areas here, more culture here. Thank you. What are your plans for the coming 2024? Having no resolution for new year. So, that's it. Okay, thank you. Because I don't have any idea like having a new month, new year. Same day, same. Okay, nothing going to change. Nothing going to change. If a change comes and it comes within. That's it. What are your best memories in 2023? Joining psychology. So I was really looking to join this course from past 2 years, but I could not do it for the past 2 years. But for this year, I have got the chance to study psychology. This is my best. Hi, what are your resolution for the coming 2024? My resolution for 2024 is I'm already cool. I want to become cooler in 2024. And I want to learn how to say no to people because I'm very bad at rejecting people. If they'll ask anything, I'll do. So I learn how to say no. Hi, this is Dharani from Journalism Department. We are ippudu manam ikkada unna Subhan sir ni adugudam. Okay, 2024 lo inka emana cheddam anukuntaru. Ippudu Congress government vachindi kada vaste edana koncham aasha ante. Inka already 32 years service chesna. Inka oka 8 years undi. Daa dada retirement appalo vala emana permanent aitaano emo adi aasha undi ante. Ledante iga 8 years la kuda em kaaled anko itlane povalsindi ante. నేనా 2024 అట్లేం లేదు, నేను ఎప్పటి నుంచో ఒకటే ప్లానింగ్ తోటి ఉంటాను, అలానే వెళ్తున్నాను. అంటే నేను నా ఓన్ ప్రిన్సిపల్స్ తోటి సెట్ చేసుకొని వెళ్ళిపోతూ ఉంటాను. కొత్తగా ఏం లేదు, నేనేం చేంజ్ కావాలి. వాట్ ఐఎమ్ ఇస్ గుడ్, నాకు హ్యాపీ. 2023లో ఏదైనా సాధించారు అని ఏదైనా ఉందా? ఉన్నాయి. నేను ఫస్ట్ ఎవర్ యూపీఎస్సీ రాద్దాం అనుకున్నాను, రాసిన ప్రిలిమ్స్ వచ్చింది, సంతోషం. నేషనల్ సెమినార్ చేద్దాం అనుకున్నాను, చేసినాను, నేషనల్ సెమినార్ కోఆర్డినేటర్ అయ్యాను. దాంతోపాటు నేను ఇక్కడ క్లాసెస్ చెప్తాను, పబ్లిక్ యాడ్లో క్లాసెస్ చెప్తాను. సో చాలామంది స్టూడెంట్స్ని లీడర్షిప్ క్వాలిటీస్, మోటివేషన్ క్వాలిటీస్ అవన్నీ కూడా బాగా డెవలప్ చేయడంతో వాళ్ళు వాళ్ళే ప్రోగ్రామ్ చేసేలాగా చేశాను, చాలా సంతోషం. సో లాట్ ఆఫ్ థింగ్స్ ఆర్ దేర్. నౌ ఐ యామ్ హ్యాండ్ ఓవరింగ్ ద మైక్ టు ద మై కొలీగ్ గంగా. గంగా, హలో సార్. 2023 మీరు ఎలా గడిపారనుకుంటున్నారు, బాగుందా? 2023 అంటున్నారా? అంతా మంచిగానే జరిగింది. కరోనా పోయిన తర్వాత ఇప్పుడిప్పుడే అందరి జీవితాలు కొంచెం సెటిల్ అవుతున్నాయి. ఈ సంవత్సరంలో విద్యార్థులకు కానీ లేకుంటే అన్ఎంప్లాయీస్ కానీ జాబ్ నోటిఫికేషన్స్ వచ్చి జాబ్స్ వస్తాయనుకున్నాము. అన్ఫార్చునేట్లీ కొన్ని కారణాల వల్ల అవి ఫుల్ఫిల్ కాలేవు. ఈ విధంగా 2023 అంత మంచిగా కాలేదు, కానీ 2024లో నాన్న కనీసం మంచి నోటిఫికేషన్స్ వచ్చి విద్యార్థులకు, నిరుద్యోగులకు ఉద్యోగాలు రావాలని కోరుకుంటున్నాం. అదేవిధంగా స్టూడెంట్స్కు స్కాలర్షిప్స్ ఆన్ టైంలో రిలీజ్ కావాలి, ఎందుకంటే పిల్లలకు చాలా ఇబ్బంది అవుతున్నది. అదేవిధంగా పర్మనెంట్ ఎంప్లాయీస్కు, కాంట్రాక్ట్ ఎంప్లాయీస్ కూడా మంచి జరగాలని కోరుకుంటున్నాం. 2024లో ఏదైనా గోల్స్ పెట్టుకున్నారా సార్, దీన్ని సాధించాలని? ఒక ఇల్లు కట్టుకోవాలని గోల్ పెట్టుకున్నాను. పిల్లలు ఇంటర్ సెకండ్ ఇయర్లో ఉన్నారు, వాళ్ళకి ఏదో సెటిల్మెంట్ అనేది చేయాలి.
మంచిగా చదువుకోవాలి, ఇంకొకటి ఇదే కమిటెడ్తో పనిచేయాలని కోరుకుంటున్నాను. ఆ దేవుడు నాకు ఆ శక్తి ఇవ్వాలని నేను కోరుకుంటున్నాను. థ్యాంక్ యూ సార్. హలో సార్, గుడ్ మార్నింగ్. మీరు 2024 ఎలా ఉండాలనుకుంటున్నారు సార్? 2023 చాలా సక్సెస్ఫుల్గా, చాలా చక్కగా, ఆనందంగా మరి మా ఉద్యోగస్తుల మధ్యలో మరి గడిచినందుకు 2023కి ధన్యవాదాలు తెలుపుకుంటూ, రాబోయే 2024 కూడా ఈ 2023 లాగానే ఇన్ని సంవత్సరాలు గడిచినట్టుగానే ఆనందంగా ఆహ్లాదంగా గెలవాలని ఆలోచిస్తూ, 2024 కొత్త ప్రభుత్వం వచ్చింది, కొత్త ఆలోచనలతో మేమున్నాం, ప్రభుత్వం కూడా కొత్త ఆలోచనతో ఉంది. మరి నిరుద్యోగులకు ఉద్యోగాలు రావాలని, మా కాంట్రాక్ట్ ఎంప్లాయీస్ పర్మనెంట్ కావాలని, మరి ఉద్యోగులకు ఇచ్చేటటువంటి 2 DA లు ఇవ్వాలని, పిఆర్సీని కూడా ఒక అందమైన, అది కేసీఆర్ చెప్పినట్టు కడుపు నిండే పిఆర్సీ గవర్నమెంట్ ఇస్తుందని భావిస్తూ, మరి రాబోయే 2024 ఉద్యోగస్తులందరూ కూడా మంచిగా చక్కగా ఉస్మాన్ యూనివర్సిటీకి సేవలు చేసి ఉస్మాన్ యూనివర్సిటీకి ఇంకా పేరు తేవాలని, అదేవిధంగా ఎంప్లాయీస్ అంతా కూడా వారి వారి కుటుంబ సభ్యులతో ఆనందంగా ఆహ్లాదంగా ఉండాలని, కొత్త ఆలోచనలు కొత్త ఆశలు చిగురించాలని, మరి యువకులంతా కూడా మరి కొత్త ప్రభుత్వానికి సహకరించి, కొత్త ప్రభుత్వానికి సలహా సూచనలు ఇచ్చి, ఉస్మానియా యూనివర్సిటీకి రావాల్సినటువంటి గ్రాంట్స్ కూడా ఈ ప్రభుత్వం ఇస్తుందని ఆశిస్తూ, మరి 2024 2023 కంటే కూడా ఇంకా బ్రహ్మాండంగా ఉండాలని ఆశిస్తూ, మరి అవకాశం ఇచ్చిన ఈ ఛానల్ వారికి కూడా ధన్యవాదాలు తెలుపుకుంటూ, థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ. 2023 హోగేనా, అప్ 2024 ఆరా, అప్కా కొన్సాతో గోల్స్ హే క్యా 2024 మే ఏ కర్నా బోల్కె? బోల కామ్ కర్నా బోల్కె, అభి నెక్స్ట్ మంత్ నెక్స్ట్ ఇయర్ రిటైర్మెంట్ హే హమారా, ఓ నెక్స్ట్ డిసెంబర్ కు రిటైర్మెంట్ హే, ఆగే దేఖేంగే ఎక్స్టెండ్ హువా తో కుచ్ కర్నేంగే. ఆప్కా సర్వీస్ అచ్చా హే ఇస్ దిన్? పూరా సర్వీస్ పూరే హాలిడేస్ హో జాతే గవర్నమెంట్ మే చలే జాతే అభి కుచ్ భీ నహీ. అచ్చా ఠీక్ హే, థ్యాంక్ యూ. నెక్స్ట్ నా కొలీగ్ నవీనాకి పాస్ చేస్తున్నా. హాయ్, మై సెల్ఫ్ నవీనా. 2024ని ఎలా ఎక్స్పెక్ట్ చేస్తున్నారు? 2024 నిరుద్యోగులందరికీ కూడా, ఇప్పుడు ఇన్ని రోజులు పాత గవర్నమెంట్లో నిరుద్యోగులందరూ కూడా చాలా ఇబ్బందులు గురయ్యారు. సో ఇప్పుడు ఈ 2024 రైతులకి, విద్యార్థులకి, కాలేజ్ స్టూడెంట్స్కి, నిరుద్యోగులకి, అందరికీ కూడా మంచి జరగాలని కోరుకుంటున్నాను. ఫస్ట్ నిరుద్యోగులు ఇన్ని రోజుల నుంచి నిరుత్సాహంలో ఉన్నారు. ఈ 2024లో ఉద్యోగ అవకాశాలు ఈ కాంగ్రెస్ గవర్నమెంట్ చేస్తుందని, వాళ్ళకి న్యాయం చేస్తుందని కోరుకుంటున్నాను. ఫస్ట్ 2023 ఎలా జరిగింది అనుకుంటున్నారు సార్? 2023 సంవత్సరం అనేది ప్రతి నెల తారీఖులు మారుతూ ఉంటాయి. 2023 డిసెంబర్ 31 కూడా ఒక తారీఖు మారుతూ ఉంది. అయితే మానవ జీవితంలో ఒక సంవత్సరం అనేది చాలా ముఖ్యమైనది. ఆ సంవత్సరం ఎంతో కొంత మార్పు తీసుకురావాలని ప్రతి మనిషి ప్రతి జీవితంలో మనం భావిస్తాం. మనిషి జీవితం అంటే ఒక సమాజం జీవితం, ఒక దేశం జీవితం. కనుక తెలంగాణ సమాజం భారతదేశం అని మనం అనుకుంటే అందులో మనం ఒక భాగం, ఒక టీచర్గా నేను ఒక భాగం. నా జీవితంలో కొంత చేదు కొంత తీపి రెండు ఉన్నాయి. రాబోయే కొత్త సంవత్సరం మానవ జీవితానికి కష్టాలు లేని ఒక కాలాన్ని తీసుకొస్తుందని ఆశిస్తున్నాను. 2024 ఎలా జరగాలనుకుంటున్నారు సార్? 2024లో జరిగితే బాగుంది అనుకుంటుంది. మీ అందరికీ ఉద్యోగాలు రావాలని నేను మనస్ఫూర్తిగా కోరుకుంటున్నాను. రేవంత్ రెడ్డి గారు 200,000 ఉద్యోగాలు ఫిలప్ చేస్తానన్నాడు, కనుక వాటిని భర్తీ చేస్తే మీ అందరికీ ఉద్యోగాలు వస్తాయి మొదటిది. రెండవది, మానవ జీవితం సుఖవంతంగా ఉండాలనుకుంటుంది. హింసలు లేని జీవితం, దౌర్జన్యాలు లేని జీవితం, హత్యలు లేని జీవితం ఉండాలని కోరుకుంటున్న, శాంతియుతమైన జీవితం మన దేశానికి శాంతిని అందించాలి. 2023 ఎలా జరిగింది అనుకుంటున్నారు? 2023 సంవత్సరంలో సార్ అన్నట్లు ఉద్యోగాలు లేక పోరాటాలు జరిగినాయి, అట్లా జరిగినాయి కాబట్టి ఈ సంవత్సరంలో అలాంటి కష్టాలు ఇబ్బందులు లేకుండా నిరుద్యోగకు ఏమంటారు నిరుద్యోగులకు కొంచెం ఏదన్నా అలాంటి పరిస్థితి లేకుండా కొత్తగా ధనం రావాలని ఉంది.
2024లో మీరు ఏం కోరుకుంటున్నారు? అదే కావాలి అని కోరుకుంటాను, అంటే మార్పు రావాలి, అప్పటిలాగా ఉండకుండా కొత్తటి మార్పు రావాలని కోరుకుంటున్నాను. 2023లో ఎలా జరిగింది అనుకుంటున్నాను? ఎలా గడిచిందా? 2023 కొన్ని ఉద్యమాలతోటి, కొన్ని పోరాటాలతోటి, వాటితో పాటు కొంచెం ఆనందం. ఇక్కడ ఉస్మానియాలో కొన్ని క్లాసులు విన్నాం మేము, చాలా కొత్త విషయాలు నేర్చుకున్నాం. చేదు తీపి రెండు కలయికలతోటి 2023 బాగానే గడిచింది. కొన్ని కొన్ని జ్ఞాపకాలు కూడా మంచి జ్ఞాపకాలు ఇచ్చింది, అంటే మంచి జ్ఞాపకాలు అంటే మా ఆలోచనలు ఆచరణలు ఇవే. మంచి జ్ఞాపకాలతోటి 2023తో ఆ జ్ఞాపకాలతోటి 2024లో కూడా ఇట్లనే మా స్పిరిట్ను ముందుకు తీసుకుపోవాలని అనుకుంటాను. 2023 ఎలా జరిగింది అనుకుంటున్నాను? ఇట్ వాజ్ అ మిక్స్డ్ ఎక్స్పీరియన్స్. కొన్ని బ్యాడ్ డేస్ ఉన్నాయి, కొన్ని హ్యాపీ డేస్ ఉన్నాయి. ఎండింగ్ ఈజ్ కైండ్ ఆఫ్ ట్రామాటిక్ ఫర్ మీ, నా లైఫ్లో అయితే. సో అట్లా అయింది అనుకుంటున్నాను. ఇట్ హ్యాస్ బోత్ మిక్స్చర్ ఆఫ్ బోత్ గుడ్ డేస్ అండ్ బ్యాడ్ డేస్. 2024 ఎలా ఎక్స్పెక్ట్ చేస్తున్నారు? పెద్దగా ఎక్స్పెక్టేషన్స్ ఏం లేవు. ఐ జస్ట్ వాంట్ టు యునో గివ్ మై బెస్ట్ ఫస్ట్, ప్రయారిటైజింగ్ మై సెల్ఫ్ అండ్ వర్కింగ్ ఆన్ మై సెల్ఫ్ సో దాట్ ఐ కెన్ యునో ఫేస్ ద ఛాలెంజెస్ దట్ ఐఎమ్ గోయింగ్ త్రూ ఆర్ ద టు గెట్ ఓవర్ ద బ్యాడ్ డేస్ దట్ హ్యావ్ బీన్ త్రూ. థ్యాంక్ యూ సో మచ్. హ్యాండ్ ఓవర్ ద మైక్ టు స్నేహ. గుడ్ ఆఫ్టర్నూన్ ఎవ్రీవన్, దిస్ ఇస్ యువర్ హోస్ట్ స్నేహ. హలో సార్, మీ 2024 రెజల్యూషన్స్ ఏంటి? 2024 నేను బేసికల్గా వచ్చి ఉస్మాన్ యూనివర్సిటీ పిహెచ్డీ స్కాలర్ను, సోషాలజీ డిపార్ట్మెంట్. నేను వచ్చి నా రిజర్వేషన్స్ వచ్చి మామూలుగా 2024లో నేనేం చేయాలనుకుంటున్నా అంటే, నా లైఫ్ స్టైల్ను ఏదైతే ఆధ్యాత్మిక టైపు మళ్ళించాలనుకుంటున్నా. ఇంతకుముందు కూడా నేను అదే ఉన్నాను. మీ 2024 రెజల్యూషన్స్ ఏంటి మొత్తం షేర్ చేసుకుంటారా? మామూలుగా సమాజంలో అయితే ఫస్ట్ ఇయర్ వచ్చినప్పుడు దావా చేయాలి, ఫ్రెండ్షిప్లో అయితే అరే ఏం చేయాలి, రైట్ పోవాలి బయటికి అన్నట్టు ఆలోచిస్తారు. కానీ మన చదువుకున్న పోరగాలు అయితే ఎట్లా ఆలోచించాలంటే, ఫ్యూచర్ కొత్త ప్రపంచం వస్తుంది కదా, మన లైఫ్ కూడా ఏం కొత్త ప్రపంచం ఎట్లా ప్లానింగ్ చేసుకోవాలి, మనం ఎట్లా ముందుకెళ్ళాలి అనేది ప్లానింగ్ గట్టిగా ఉంటే సక్సెస్ వేరు ఉంటుంది. చాలామంది ఇప్పటికి జనరేషన్లో ఏమైందంటే, అంటే ఎక్కడ పోవాలి, ఏ అమ్మాయిని కలవాలి, ఎట్లా ఎంత ఎన్ని బిల్లు తాగాలి, నిజంగా ఉన్న వాసన చెప్తున్నా. ఈ నవే మాటలు కానీ బయట జరిగేది ఇవే. ఇప్పుడు షేర్ ఫ్రెండ్షిప్లో మాట్లాడుకుంటే ఇవే మాటలు ఎక్కువ వినపడుతుంటాయి. కాబట్టి ఇటువంటి కాకుండా ఒక మంచి ఫ్యూచర్ అమలాల కోసము, మంచి జనరేషన్ అంటే మంచి మనం ఎదగాలి అనే ఆలోచన ఉండాలి అందరికీ. థ్యాంక్ యూ, దట్ వాస్ బ్యూటిఫుల్. హ్యాండింగ్ ద మైక్ ఓవర్ టు మురళి. హాయ్, న్యూ ఇయర్ వస్తుంది కదా, న్యూ ఇయర్ ఎలా ఉండాలనుకుంటున్నారు? మీ రెజల్యూషన్స్ ఏమన్నా ప్లాన్ చేసుకున్నారు? భయం అయింది నాకు చెప్పని. న్యూ ఇయర్ వస్తుంది కదా, న్యూ ఇయర్ ఎలా ఉండాలనుకుంటున్నారు? ఏమన్నా ప్లాన్ చేసుకున్నారా? ప్లాన్ చేసుకున్నాం, అంటే పోయిన ఇయర్ కొంచెం టైం వేస్ట్ అయింది, ఈ ఇయర్ ఆ టైంని సేవ్ చేసుకొని ఇంకా వేరే వాటి అంటే వేరే బుక్స్ చదవడం కానీ ఏదైనా ప్లాన్ వేసుకొని చక్కగా చదువుకోవాలి. మళ్ళీ క్లాసులు మిస్ అవుతున్నాం ఈ మధ్య, క్లాసులకు చాలా బాగా అటెండ్ కావాలని అనుకుంటున్నాం అంతే. థ్యాంక్ యూ. యా, న్యూ ఇయర్ స్టార్ట్ అవుతుంది కదా, న్యూ ఇయర్ రెజల్యూషన్స్ ఏంటి, ఎలా ఉండాలనుకుంటున్నారు? అంటే నాకు కొంచెం కోపం ఎక్కువ, సో నేను అది తగ్గించుకోవాలనుకుంటున్నాను. యాజ్ ఈస్ హ్యాపీగా జాలీగా అంతే, కాకపోతే కొంచెం కోపం తగ్గించుకోవాలి అంతే. మీ రెజల్యూషన్స్? నేను చాలా టాక్టివ్ అనమాట, సో కామ్గా ఉందామని ఇప్పటి నుంచి అనుకుంటున్నా. అండ్ కొంచెం స్టడీ మీద ఇంట్రెస్ట్ పెట్టి చదవాలి అనుకుంటున్నా. 2024లో మీ రెజల్యూషన్స్ ఏంటి? నేను 2023లో చాలా అచీవ్ చేశాను. యాక్చువల్లీ నేను డిగ్రీ కూడా కోటిమన్స్లో చదివాను, అక్కడ కూడా మా డిపార్ట్మెంట్ తరఫున నేను గోల్డ్ మెడల్ తీసుకోవడం జరిగింది. అయిన తర్వాత ఇక్కడికి వచ్చినప్పుడు కూడా నేను స్టేట్ సిపిజెట్లో టాప్ రావడం జరిగింది. ఇప్పుడు నేను 2023లో ఏమైతే చూశానో, ఏమైతే లెర్న్ చేసుకున్నానో, నేర్చుకున్నానో, ఇంకా ఇవన్నీ కూడా నేను 2024లో ఇంప్లిమెంట్ చేసుకొని ఒక మంచి సిటిజన్గా కావచ్చు, ఒక మంచి ఇన్ఫ్యాక్ట్ ఫ్యూచర్లో కూడా ఒక స్కాలర్గా కావచ్చు, ఇట్లా ఎదగాలని ఒక ఎయిమ్తో ముందుకెళ్ళిపోదామని అనుకుంటున్నాను. థ్యాంక్ యూ. ఇప్పుడు శ్రీకాంత్కి హ్యాండిల్ చేస్తాను మైక్. దిస్ ఇస్ శ్రీకాంత్. ఇప్పుడు మనం ఫిలాసఫీ డిపార్ట్మెంట్కి వెళ్తున్నాం సార్. నమస్కారం. నమస్తే సార్, నేను శ్రీకాంత్. ఓకే. జర్నలిజం డిపార్ట్మెంట్. ఫైన్.
2024 మీ రిజల్యూషన్స్ ఎలా ఉండాలనుకుంటున్నారు? ఓకే, న్యూ ఇయర్ రిగార్డింగ్? ఎస్ సార్. ఓకే, ఫైన్. శ్రీకాంత్ కదా నీ పేరు? ఓకే. అంటే ఎవరి పేరైనా కానీ ప్రతి సంవత్సరం ఒకే రకంగా ఉంటుంది, కాకపోతే మనం అప్డేట్ అవుతున్నట్లుగానే ఇయర్ కూడా అప్డేట్ అవుతున్నట్టు మనం కూడా అప్డేట్ కావాలి. శ్రీకాంత్ 23 అనేది ఎట్లా ఉంటుందో శ్రీకాంత్ 24లో అంత అప్డేట్ కావాలి. ఎందుకంటే ప్రతి సంవత్సరం కూడా కొత్త ఆశలతోటి కొత్త అభినవేశం చేయాలని అని అనుకుంటుంటారు. దానికి అడిషనల్గా నేను ఇంకో మాట చెప్తాను. కొత్త సంవత్సరం సంబంధించిందే కాదు, ప్రతి వాళ్ళు కూడా వాళ్ళ వాళ్ళ ప్రజెంట్ మూమెంట్ని ఎంజాయ్ చేయాలి. పాస్ట్ని దృష్టిలో పెట్టుకోండి, ఫ్యూచర్ని కొంచెం అంత దాని మీద ఎక్స్పెక్టేషన్ కొంత ఉన్నా కానీ ప్రజెంట్ మూమెంట్ని మాత్రం బాగా ఎంజాయ్ చేయండి. ప్రతి ప్రజెంట్ మూమెంటే పాస్ట్ అయిపోతూ ఉంటుంది, ప్రతి ప్రజెంట్ మూమెంట్లోనే ఫ్యూచర్ కూడా ఉంటుంది. కాబట్టి ప్రజెంట్ మూమెంట్ని బాగా ఎంజాయ్ చేయండి. ప్రతి మన దగ్గరకు వచ్చిన ప్రతి క్షణం కూడా కొత్తదే, కాకపోతే మనం డేట్స్ వైజు ఇయర్ వైజు మంత్స్ వైజు పెట్టుకుంటూ ఉంటాం. ప్రతి మూమెంట్ కూడా కొత్తగా ఎంజాయ్ చేయండి. కొత్త సంవత్సరం అనేటువంటిది మనం కొత్తగా మాట్లాడుకునేది ఏం కాదు, కానీ మన దగ్గరకు వచ్చిన ప్రతి మూమెంట్ని కొత్తగా ఎంజాయ్ చేయండి. దిస్ ఈజ్ మై విషెస్ టు ఆల్. థ్యాంక్ యూ సార్. థ్యాంక్ యూ సార్. మీ న్యూ ఇయర్ రిజల్యూషన్స్ ఏంటి, కొత్త సంవత్సరంలో ఎలా ఉండాలనుకుంటున్నారు? ఈ కొత్త సంవత్సరంలో నేను ఎక్కువగా రీసెర్చ్ పేపర్లు రాయాలనుకుంటున్నాను. నేను ఆల్రెడీ అసిస్టెంట్ ప్రొఫెసర్ ఇన్ ఇగ్నో హైదరాబాద్, టెంపరీ పోస్టులు చేస్తున్నాను. ఎక్కువ రీసెర్చ్ పేపర్లు రాయాలి, ఇంకా ఎక్కువ బాగా పాఠాలు చెప్పాలి అని నా రిజల్యూషన్. అది నా రిజల్యూషన్. లాస్ట్ ఇయర్ కూడా బాగానే జరిగింది. ఐఎమ్ఏ 2023లో మీరు అనుకున్న లక్ష్యాలు సాధించారా? ఎస్ ఎస్, అంటే నేను ఏదైతే అనుకున్నానో అది చేశాను, ఇంకా దాన్ని ఎక్కువగా చేయాలని కోరుకుంటున్నాను. సో వీ హ్యావ్ స్టూడెంట్స్ ఫ్రమ్ ఇంగ్లీష్ డిపార్ట్మెంట్. నౌ లెట్స్ సీ వాట్ దే హ్యావ్ టు సే అబౌట్ దే న్యూ ఇయర్ ప్లాన్స్. హై గైస్, ఐ యామ్ మాలవిక అండ్ ఐ జస్ట్ వాంటెడ్ టు నో, సిన్స్ న్యూ ఇయర్ ఇస్ కమింగ్ అప్, సో వాట్ ఆర్ యువర్ న్యూ ఇయర్ ప్లాన్స్? Sir, New Year is so exciting, but in reality, it is as a year previous which is past. But my resolution, not having any resolution, is my resolution. That's awesome. Thank you. Thank you so much. What are your plans or New Year resolutions? I am not a New Year resolution. I'm not a New Year resolution person. Neither do I party at New Year. I'm very boring actually. So my New Year resolutions are like personal goals only. Like I have to achieve something academically, I have to be healthy. Those are the basic things. Other than that, I do not resolute on anything else. Also, like that brings me to another question, that what book do you like want to read this New Year, want to complete? Do you have any to be read book list? I don't have anything specific on mind that this is the particular book or these are the list of good reads that I have to complete. It comes up with recommendations actually, so I have nothing as that of in my mind. For now, I'll be more than happy if I complete my syllabus only. Thank you, sir. Thank you, guys. Thank you. Namaste, ma'am. Namaskar. Hum log journalism department se hai. Okay. Aapse pooch rahe hain ki naya saal aane wala hai na, ma'am. So, aap 2023 ko aapko kaisa memories hai? Aur 2024 mein aap kya expect kar rahe hain? Achha. 23 तो मतलब चलो अच्छा ही गया, मगर आने वाला 24 है. हाँ, वो 24 मतलब स्टूडेंट के हिसाब से देखे तो बहुत ही अच्छा मतलब ईयर रहेगा, क्योंकि अभी जो हमारे जो क्लासेस है वो रेगुलर हो जाएंगे. और अभी फर्स्ट ईयर के जो क्लासेस हम देख रहे हैं कि जो बच्चों की जो चहल पहल है, हमारा जो सिलेबस का जो सिस्टम चेंज हो गया और इसकी वजह से हमारे जो बच्चे मतलब यहाँ कंटिन्यूसली आ रहे और उनके जो पढ़ने में जो प्रोग्रेस हो रही वो बहुत अच्छा है. तो ये बच्चों के लिए भी अच्छा है और यूनिवर्सिटी के लिए भी अच्छा है. इसलिए ये जो नया सिलेबस है तो आने वाले नया जो 24 ये है 2024 वो सबके लिए बेस्ट होगा यूनिवर्सिटी के दृष्टि से, ऐसा मुझे लग रहा है. नमस्ते मैम, आपका आपका एक्सपीरियंस कैसा रहा 23 और आप क्या एक्सपेक्ट कर रहे हैं 2024 में? मैं सबसे पहले तो मेरे स्टूडेंट्स जो भी यहाँ पे 2023 में आए हैं, बहुत ही अच्छी बैच रही, स्ट्रेंथ अच्छा रहा
స్పెషల్లీ ఉర్దూ డిపార్ట్మెంట్ మే హే స్ట్రెంగ్త్ అచ్చా రహా ఆర్ వోక్ హర్ యాక్టివిటీస్ మే హర్ ఎక్ మే అచ్చా పార్టిసిపేట్ కర్తే థే బహుత్ ఖుషీ హోతీ థీ ఉస్కే అలావా అబ్ జో స్టూడెంట్స్ హే వో ఉన్సే భీ అచ్చే హే హర్ దౌర్ మే హర్ ఎక్ ఉస్మే ఆతే హే తో మే అబ్కే స్టూడెంట్స్ సే ఎక్స్పెక్ట్ కరుంగీ కే వో భీ ఉన్కే నక్షే ఖదమ్ పే కర్ చలెంగే ఆర్ ఆగే ఉన్హీ కీ మంజిల్ పే నహీ బల్కే ఆర్ భీ అప్గ్రేడ్ హోతే హువే ఆగే ఆయెంగే ఆర్ నా సిర్ఫ్ యే బల్కే ఏక్ ఉస్మానియా యూనివర్సిటీ కా జో ఇమేజ్ హే జో ప్రౌడ్ హే ఉస్కో కంటిన్యూ కరెంగే ఓకే ఆర్ మే యే ఉమ్మీద్ కర్తీ హూ కే నయే సాల్ కి నయే ఖుషియో కే సాత్ నయే ఇక్దామాత్ కరెంగే ఆర్ నయే ఫూల్ బన్కే నయే ఫూల్ బన్కే ఇస్ గులిస్తా కో రోషన్ కరెంగే ఇస్ యూనివర్సిటీ కో రోషన్ కరెంగే ఇస్ ఆబహవా కో ఆప్ మొత్తర్ కరెంగే అప్నీ ఖుష్బో సే 2023లో ఆల్మోస్ట్ టైం రియలైజ్ అవ్వడానికి అయితే టైం చాలా అయిపోయింది. సో రియలైజ్ అయిన తర్వాతనే ఇప్పుడు ఓఈలో క్లాసెస్ జాయిన్ అయ్యాను, పీజీ జాయిన్ అయినా. సో దీన్ని బేస్ చేసుకొని 2024లో కొన్ని ప్లాన్స్ అయితే ఉన్నాయి. లైక్ సర్టిఫికేట్ వచ్చిన తర్వాత ఫిలాసఫీ మీద నేను ఒక ఇన్స్టిట్యూట్ పెట్టుకోవడము ఉన్నాయి, కొన్ని ప్లాన్స్ ఉన్నాయి. అండ్ స్టార్టింగ్ యోగా ఇన్స్టిట్యూట్ కూడా స్టార్ట్ చేయాలని ఒక ప్లాన్ ఉంది. సో దీస్ టు ఆర్ ద మెయిన్ యూనో థాట్స్ ఐ హ్యావ్. 2023 మే అల్హమ్దులిల్లాహ్ అల్లాహ్ కా షుక్ర హై కే బహుత్ సారి కామయాబి హాసిల్ కియే హై హమ్ లోగ్ ఔర్ అభి 2024 ఆ రహా హై తో హమ్ చాహతే హై కి ఇస్మే ఔర్ జ్యాదా మెహనత్ కర్కే ఆగే బఢే ఔర్ జ్యాదా కామయాబి హాసిల్ కరే ఔర్ నయే సాల్ మే యహీ ఉమ్మీద్ హై కే అల్లాహ్ హమ్ కో కామయాబ్ రఖే ఔర్ ఆగే బఢే మంజిలాత్ పే పహుంచాయే. బస్ ఇత్నా హీ కహనా చాహూంగా. బహుత్ శుక్రియా, ధన్యవాద్. 2024లోకి వస్తున్నాం మనం. ఇప్పుడు 23 మీకు ఎలా గడిచింది, 24 ఎలా ఉండబోతుంది? ఈ 24 నేను ఇంకా ఫ్రెష్గా స్టార్ట్ చేయాలనుకుంటున్నా. ఏమైనా కొత్త బుక్స్ కానీ అలా చదివి ఇప్పటివరకంటే 23లో ఏం చేయలేదు, ఏం గోల్ అంటూ పెట్టుకోలేదు. ఇప్పుడు ఒక ఫ్రెష్గా ఒక 24 నుంచి పెట్టుకొని అప్పటి నుంచి ఫాలో అవుదాం అనుకుంటున్నాను. ఓకే అండ్ ఆల్ ది బెస్ట్ అండ్ విష్ యూ హ్యాపీ న్యూ ఇయర్. థ్యాంక్ యూ, విష్ యూ ది సేమ్. 23లో నాకు ఉస్మానియాలో సీట్ వచ్చింది కాబట్టి ఇక్కడ ఉన్న వస్తువులన్నీ కల్పించుకొని ఒక జాబ్కి గోల్గా దీన్ని ఉపయోగించుకొని ఒక జాబ్ కొట్టాలని నేను అనుకుంటున్నాను. 24లో ఇక్కడ ఉన్న బుక్స్ని కూడా చాలా చదివి తమకు కావాల్సిన లక్ష్యానికి అంటే వస్తువు ఇక్కడ నుంచి కల్పించుకొని నేను జాబ్ కొట్టాలని అనుకుంటున్నాను. అంతే. ఓకే, ఆల్ ది బెస్ట్ ఫర్ యువర్ ఫ్యూచర్ అండ్ హ్యాపీ న్యూ ఇయర్ ఫర్ 24. థ్యాంక్ యూ సార్, సేమ్ టు యూ. ఎలా గడిచింది, 24 ఎలా ఉండబోతుంది, దీని గురించి ఏమైనా బయటిస్తారా? 23 ఎట్లా గడిచిపోయిందంటే కొత్త సాధించుకున్న తెలంగాణ 10 సంవత్సరాలు అయిపోయింది. ప్రీవియస్ గవర్నమెంట్స్ అన్నీ కూడా అంటే దగ్గర పెట్టాలి మొదలు ప్రీవియస్ గవర్నమెంట్స్ అన్నీ కూడా నోటిఫికేషన్స్ ద్వారా ఈ ఉస్మాన్ యూనివర్సిటీ తెలంగాణ రావడానికి మనకు కేంద్ర బిందువు అయినటువంటి ఉస్మాన్ యూనివర్సిటీలో చాలామంది విద్యార్థులు ఉద్యోగాల కోసం ఇక్కడికి వచ్చి కష్టపడి చదువుకొని వాళ్ళ లక్ష్యాలను చేరాలని అనుకున్నారు. కాకపోతే 10 సంవత్సరాల్లో మనకు ప్రీవియస్ గవర్నమెంట్ ఏదైతే ఉన్నదో అది ఫుల్ఫిల్ చేయలేకపోయింది. కొత్తగా వచ్చినటువంటి గవర్నమెంట్ కాంగ్రెస్ గవర్నమెంట్ ఏదైతే ఉన్నదో వాళ్ళకి మేము చేసే విన్నపం ఒకటే, ఈ టీఎస్పీఎస్సీ ద్వారా జరిగే రిక్రూట్మెంట్స్ అనేవి కొంచెం ట్రాన్స్పరెంట్గా నీట్గా జరిగితే బాగుంటుందని, నిరుద్యోగ యొక్క ఆశలు నెరవేరాలని, మీరు ఇచ్చినటువంటి ఆర్ గ్యారంటీలో భాగంగా నిరుద్యోగాన్ని కూడా మేము పూర్తిగా రూపుమాపుతాం అన్నారు. దానిలో భాగంగా అంతేకాకుండా ఇంకా స్కిల్ డెవలప్మెంట్ ప్రోగ్రామ్స్ కూడా విద్యార్థులకు తీసుకొని సెల్ఫ్ బేస్డ్గా ఎర్నింగ్ అనేది స్టార్ట్ అయ్యే విధంగా అందరూ గవర్నమెంట్ ఉద్యోగాలకు ప్రిపేర్ అయినా కూడా అవి రావు కాబట్టి సెల్ఫ్గా ఎర్నింగ్ స్కిల్స్ అనేవి నేర్పిస్తే బాగుంటుందని మేము భావిస్తూ ఉన్నాం. ఆల్ ది బెస్ట్ ఫర్ ది న్యూ గవర్నమెంట్ అండ్ న్యూ అడ్మినిస్ట్రేషన్, వి ఆల్ విత్ యూ సార్ అని చెప్తాను. మీ పర్సనల్గా ఎట్లా గడిచింది అనుకుంటున్నా, 23 కానీ 24లోకి మీరు ఏమన్నా కొత్త రిజల్యూషన్ మీ పర్సనల్గా పెట్టుకుందాం అనుకుంటున్నారా? రిజల్యూషన్స్ అంటే ఏం లేదు సార్, మేము కూడా తొందరగా ఇట్లా మ్యారేజ్ చేసుకుందాం అనుకుంటున్నాం అంతే. ఓకే అండి, ఆల్ ది బెస్ట్ ఫర్ యువర్ న్యూ లైఫ్. హలో అండి, మీ 23 ఎలా గడిచింది, 24 ఎలా కొత్త రిజల్యూషన్ ఏమైనా తీసుకుందాం అనుకుంటున్నారా, ఎలా ఉండబోతుంది మీ 24? 23లకు ఎన్నో ఎక్స్పెక్టేషన్స్తో వచ్చాము. గత ప్రభుత్వంలో మేము యాక్చువల్లీ కాంపిటీషన్ ప్రిపరేషన్ అవుతున్నాం. నా డిఎస్సి అనుకున్నాం కానీ 5000తో వచ్చే వరకు చాలా నర్వస్లో అయినాం. బట్ 24లో ఆ గవర్నమెంట్ తీసేసి కొత్త గవర్నమెంట్ రావడంలో మా నిరుద్యోగుల పాత్ర ఎంత ఉంది, అందరూ ఉస్మానియా స్టూడెంట్స్ పాత్ర ఇంకా చాలా ఉంది. ఎన్నో ధర్నాలు చేసాం, లాఠీ దెబ్బలు తిన్నాం, జైలు పోయాం, కానీ ప్రభుత్వం స్పందించలే. కానీ కొత్త ప్రభుత్వంలో మాకు కావాల్సినన్ని పోస్టులు వేస్తారని, బస్ టీఎస్పీఎస్సీ కానీ గ్రూప్ 1 కానీ గ్రూప్ 2 కానీ గ్రూప్ 3 కానీ అన్ని పోస్టులు మా నిరుద్యోగులకు న్యాయం చేయాలని కోరుతూ ఈ ఉన్న కొత్త గవర్నమెంట్లో గౌరవనీయమైనటువంటి సీఎం రేవంత్ రెడ్డి గారిని కోరుతూ
టీఎస్పిఎస్సి ప్రక్షాళన చేయాలని కోరుతూ డిఎస్సి కూడా మెగా డిఎస్సి కావాలని మా నిరుద్యోగుల తరపు నుంచి ఈ ఆర్ట్స్ కాలేజ్ స్టూడెంట్ ఎంఏ ఎకనామిక్స్ స్టూడెంట్గా అడుగుతున్నా. మీ పర్సనల్ రిజల్యూషన్ ఏముందా? 24 అంటే 24th అంటే ఏం లేదు, మామూలుగా డిఎస్సి కొట్టాలనే. ఓకే, సి మిస్టర్ అవినాష్, హౌ ఈజ్ యువర్ 23 అండ్ వాట్ ఆర్ యువర్ రిజల్యూషన్స్ అప్ కమింగ్ 24? శ్రీనివాస్, పర్సనల్లీ ఇట్ వాజ్ క్వైట్ గుడ్ ఇయర్ ఫర్ మీ రిగార్డింగ్ 2023 అండ్ బట్ దట్ వాజ్ నాట్ యాజ్ ఎక్స్పెక్టెడ్ అండ్ పొలిటికల్లీ ఐ హ్యాడ్ సమ్ గుడ్ మూమెంట్స్ రిగార్డింగ్ 2023. ది గవర్నమెంట్ హస్ చేంజ్డ్ అండ్ ఐ పార్టిసిపేటెడ్ ఇన్ సమ్ పొలిటికల్ ఈవెంట్స్ అండ్ ఐఎమ్ లుకింగ్ ఫార్వర్డ్ ఫర్ 2024. What are your resolutions for 24 and what are your expectations for 24? No, I personally do not believe about New Year resolutions because I believe in every minute is a chance for resolution and I personally change myself, I reform myself every next minute which I feel so. So I do not believe in New Year resolutions, so I look forward for every minute. Yeah. Hello everyone, so we are with Usmani Arts College Principal Sri Ganesh Garu. So here sir is going to speak about the new year and here we go. And hello sir. Yeah, good morning sir. So what are your expectations for the year 2024? Yeah, in the year 2023 we have initiated so many academic activities in Arts College building. In a similar way, in 2024, let us initiate many academic programs for the benefit of the students, research scholars, and also faculty members of Arts College. All the faculty members, students, and research scholars together, in 2024, let us focus more on teaching and research. So, teaching must be the priority for the faculty members, and attending the classes regularly must be the priority for the students in 2024. And apart from regular teaching, my sincere suggestion to all the heads of the departments to organize the lectures on various topics related to their respective subjects by inviting the subject experts, retired professors, and the researchers in various fields. So that would help the students and research scholars to enhance their subject knowledge and the skills that are required for the global market. So I hope that students take their academic activities very serious. They involve in all academic and research activities, and all of us together, let us take Usmania University to the greater heights. Then only Usmania University will be recognized at global level, and the students of Usmania University will be given preference even in the job market. So that image we have to create by acquiring in-depth knowledge and the subject-related skills by the students. That's what I'm expecting from the students and faculty members of this great college. యా, ఇప్పటివరకు మనం అన్ని డిపార్ట్మెంట్ ఆర్ట్స్ కాలేజ్లో అన్ని డిపార్ట్మెంట్స్లో 24 రెజల్యూషన్స్ ఏంటో తెలుసుకున్నాము, వాళ్ళు న్యూ ఇయర్ మీద వాళ్ళ ఒపీనియన్ ఏంటో తెలుసుకున్నాము. మోస్ట్ ఆఫ్ ది పీపుల్ చెప్పేది ఏంటంటే గవర్నమెంట్ మారింది, వాళ్ళ లైఫ్ ఏమన్నా మారుతుందేమో, జాబ్స్ వస్తాయనో, లేకపోతే కాలేజ్కి ఫండింగ్ ఇస్తారనో ఎక్స్పెక్ట్ చేస్తున్నారు. కొంతమంది వాళ్ళ పర్సనల్ లైఫ్ గురించి కూడా చెప్పారు.
లెట్స్ హోప్ ద పీపుల్ విల్ మేక్ దిస్ న్యూ ఇయర్ సంథింగ్ బ్రైట్ అండ్ సంథింగ్ హ్యాపీ. థ్యాంక్ యూ.